ตุ้ยกินคนเดียวเบิดสองโต สวัสดีจ้าพี่น้อง สบายดีจ้า โอ้ย จะว่าสบายดีพี่น้องเอ้ย มาช่วยสีกินข้าว นั่งรถสามมื้อดีสี่มื้อ เมื่อยอยู่นั่งทางใจ โอ้ย แม่งนี่มาตอบ มาจอดให้เบิ่ง บ่าวเอื้ออิหยัง ของขายบ่าวเอื้อเพิ่นมาอัน ปูปลาหน้าน้ำ แล้วก็จะมาเต็มที่อยู่ เพิ่นถืกเลขบ่ เลขบ่ เจ้าบ่ฮู้ติว่าข่อยถืกเลข น้องนั่นบ่ เออ สองงวดพุ้น แต่ว่าบ่สองงวดเจ้านะ เมื่อยจนบ่มีกระจิตกระใจสิถ่ายคลิปเลยพี่น้องเอ้ย จักเป็นหยังอีกละมื้อนี้ มื้อก่อนน่ะ 800 ปลายได้แล้ว เจ้าเท่าใด ซ้ำข่อย ตอนนั้นเท่าใดวะ พัน 1,300 810 บาท เมื่อยอย่าเว้านำเลขนะ ไก่ไปเขา เอาไก่ไปให้ 10 โต บ่ได้มาจักบาทเลยแหละ แหมแกะ แต่ละมื้อหมู่มาแตกสวดๆ ก็พอสิ ช่วงสิซื่นสิเซากินแซ่บแน่พี่น้องเอ้ย นี่แหละ เจ้ามาเว้า ยังบ่ กิน ซื้อมันแม่นว่าเอาเดี๋ยวนี้จักปีนั่นน่ะ เจ้ามันเป็นหยังจังอยากซื้อ รู้สึกว่ามื้อนี้นะขาน่ะเบา ไปผูกแขนมาแล้ว แต่จักสิเว้าแนวใด จักสิบอกแนวใด อาการนี่มันเป็น เป็นสะบอยอยู่ บัดนี้เจ้ามาเว้านี่ข้อยคิดซื่อแล้วมื้อนี้ เป็นคือไข้บ่ขาด เจ้า หาตรวจนี่ก็คือบ่ได้มีหยัง เขาก็อยากยอมอยู่ นี่ว่าที่อย่าซื้อมื้อนี้เลขตอง อาการน่ะมันเป็นคือผีคือนอนบ่อิ่มแท้ๆ เมื่อวานนี่นอนตั้งแต่หลับ ขนาดเขาเปิดเพลงอยู่นี่นอนอยู่ในเตียงแล้วก็หลับ แล้วก็เข้าไปนอนใน ก็หลับ หลับหากหลับแบบค้างแบบ หลับบ่สนิท ความรู้สึก โอ้ย คือว่าตัวเองค้าง ไปจีนก็กินดีกว่า กับฝันน่ะกับฝันไป เป็นไงอ่ะ กินตำข้าวปุ้นขึ้นที่จังหวัดแซ่บ แดดคือฝนสิตกนี่เด้อมื้อนี้เด้อ อุ้ยยุง ถ้าจะตกมื้อนี้มัน 10 ค่ำเนาะ บอกนางเคยเฒ่าก็ว่าสิขึ้นมา มันก็จะ น้ำมันบ่พอ มากแมวตีน ปลานึ่ง กูอีกแหละ เอาเอื้อจ้า เอาลูกใหญ่ๆ นะ โอ้ย บ่จำเลย มังนาวเป็นนะเนาะ ก่อนมาคือเป็นอะไร โอ้ซื้อได้เลย เป็นบ่มีใน อยู่ในเรื่องของมัน ภาคมะนาวบ่มีใน นาว นาวร้านมีด ได้เชิญพยาคน ต้นม่วงนะ เอาห้างกับข้าวนี่ดิ เออ ขายเขามะขามเปียกอันนี้ ปีนี้เป็นตาสิบ่ได้หาเห็ดหาหอนนำหมู่แท้พี่น้องเอ้ย ต้องคอยบ่ กี่กันลูก ไก่ กิน ไก่นะก็ เกียกินแต่หมากกระทิน เมื่อคืนเนี่ยอันลาวผู้อันส่งอันกอไผ่ไม้ไผ่มาค่อยเบิ่งนะ ก็เลยขึ้นมาถ่ายรูปอันหมอลำมาที่ดูหน่อยว่าลงอะไร หมอลำคนหลายหลาย รถเมืองสุขุมมา เสียดายอยู่ไปบ่ได้เมื่อย ในกระมวลอีเดียวเมื่อคืนทางมีปุ่มประเต็นน่ะ เขาก็ หมอลำกับมิตร เออว่าแม่รุ่นแม่รั่วอยู่ในอาหารนวดเลย เจ๊แบะ เจ้าลูกเต้นอยู่ จะได้เฮ้ยเดินมันแคบ มองเต้นนะก็บ่ ฉันมีอยากไปแล้วเมื่อคืนนี่นะ ผู้ดีกับซื้อเบียร์มาอีกหน่อยมันบอกว่า ฉันบอกว่ากินเบียร์กับกินชาบูไป ตอนแรกว่า กินเบียร์มาได้ กินเบียร์มาจากฝัง บ่ มันกินเบียร์เจ้าสิบอกคืน เบียร์มาเดียว งานดอกของ แปดหาหกกล่อง งานดอกอีหยาดแต่ก็จะสิจ้างมา สาดหนา เอาเราปอกเป็ดเดี๋ยวมึงได้ที่สัตว์ บ่มีดอก เออ กูจะตัด ดีวันดีเพราะว่าเขามาขอ เออ เพื่อว่าได้พลงพลังมาขอได้เสยบ่เอาบ่ เอามือคีย์บอร์ดเนี่ยมันเสพโซดรอด ติดปลาลอยอยู่ก็บ่อยากได้บ่ เข้าไปสิ คันสั่นกับเป็ดกาบสองตัวสิบ่ขาย จะเอาไว้ไปซอยมัน ไปซอยงานมัน เป็นจัดเป็นงานบ่ กินกันเบิดงาน โอเคนะกินกัน ปีหน้ามึงกูสร้าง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 สิบ่บักไก่ เจ้าอีหยังมันเป็น โอ้ยแนว เนาะ เขาก็บ่เข้าใจมันละก้อนเกลือ ผู้ไทยลำอยู่บ่ตุ๋ย ผู้ไทยน่ะ ก็ไล่ถืออยู่นะ เป็ดกาบ บัดเป็ดแถวอันร้านอันน่ะ เป็ดอัน คือข้าวภัตตาคาร เป็ดอันนี้ก็บ่แม่นเป็ดอันนี้บ่ เอาทั้งหมด อันนี้ปีกเป็ดว่าซื้อไปปีกในร้านเป็ดอันนี้แล้ว ปีกนั่นมัน บ้านเออมันหักถือจะเป็ดเป็นโตชาวบ้านเฮานี่ บัดเฮากินปีกเป็ดตีนเป็ด เฮาฮู้จังได๋ว่ามันเป็นบ่แม่นเป็ด เป็ดกาบกับเป็ดมันก็ต่างกันได้ ปีกแม่นบ่ เป็ดลาบหรือกินมันแหลม ๆ ทอดปีกเป็ดมื้อน่ะ แต่ว่าเฮาว่าบ่แม่นดอกตัวนี้นะ เออ บ่แม่นทอด เพราะว่าเป็ดธรรมดา เฮาเป็ดปักกิ่งนี่แหละ ตัวที่เขาเอาปีกขึ้นมานะ ตุ้ย มันบ่แม่นดอกเป็ดกาบ เอาเป็ดปักกิ่ง เพราะว่าเป็ดอันนี้เขาเอาไปเฮ็ดไก่ เป็ดพะโล้ ไม่น้ำจิ้ม ลอง แล้ว ต้มเกี๊ยว นะ ท่านได้ใช้ คันมาหมอสิเป่าให้ เนาะ ดอกไม้เชิญครู เอ้ยสี่ เออ อันนี้เอ้ยเน่าแล้วเข้าแล้ว ต้มเกี๊ยว เราเป่าเลย เราพูด ถ้าเพิ่นสิเปิดเพิ่นเป็น เชื่อไปเชื่อมา ซะไปซะมาหากินหมากอัน หมากกระถิน โอ้ย พี่น้องเอ้ย ข่อยคือจ่อย คือโหด วันนั้นน่ะจะได้ส่งได้สิ เนาะ นี่น่ะกินแล้วบ่เบิด มาเด้อพี่น้อง มาเด้อ สองเฒ่าเพิ่น ยังบ่ได้กินนะ ตำมักกะโรนีนะ สองเฒ่าเพิ่นถืกเลข แต่ของกินยังหลายอยู่นี่เพิ่นว่า กินเบิด มันคือมื้อ อันนี้แค่ เบิดมื้อ จิ๊บ มื้อนี่นะ ยังหลายอยู่นี่ มื้อแลง มีกินฮอด มื้อแลง มีกินฮอดจักทุ่ม แม่นยังอีกบ่นี่นะ อันนี้ก็แล้วแต่เจ้า ยังกล้องฉันคือมืดบ่ ค่อยก็ว่าบ่ มันเป็นจะมืดบ่ มืด บ่ มันจะเป็นเครื่องใหม่ มืดดีหลาย มาเว้าเอาเครื่องใหม่ซะ เอาชีวิตให้มันรอดซะก่อนตอนนี้นั่น ขายปิ้งงัวน่ะให้น้อง บ่เด้อ มีแต่งัวแม่ โอ้ย งัวแม่น่ะได้แฮงมาก บ่ได้ อย่าไว้ด่า จากเดือนในเฮาน่ะ เป็นจังได๋จะขึ้นอย่างเลี้ยงงัว เธอแฮงก็สิบ่ไปไสบ่ได้ ขึ้นอย่างเลี้ยงงัว ก็เลี้ยงละแม่นี่ แต่ว่านั่นอยู่ได๋ ก็ได้แยงอยู่ได๋ ยังบ่ให้เลี้ยง มันบ่มีผู้เบิ่งให้ที่มันที่ว่าเฮาไปจริงๆ อ้าว ไปก็ยามแล้งเฮาก็ปล่อยงัว ยามฝนนี่ค่ะ ยามฝนก็บ่ไป ไปหา ไปจะได้เห็ดออกปีนี้ แหน่ ไปหาเห็ดกับสิไปเบิดมื้อ มันก็ บ่เบิดมื้อจังได๋เอ้ย บ่เห็นบ่ ไปหากบก็ยังไปหาเบิดมื้อ จำนั้นนั่นแหละ ตอนแรกเจ้าก็ไปเกี่ยวหญ้ามาให้สอบหนึ่ง มันงัว ถ้ามันตุ้ย กินสอบหนึ่งมันก็อยู่ได้ ก็เอาอาหารอันนั้น งัวบ่หลายนะ ทำสิตุ้ย ก็ไปหาซื้อมันอีก อ้าว บ่ได้งัวหยาด อยู่ได้งัวโต มันแซ่ง โอ้ย อันนี้นะฮู้เบา งัวอีหลานี่มันเข้าหัวเก่งบ่ แม่ มันไขประตู หัวได้ลูก มันเป็นแนวผู้เจ้ามัน คันสั่นก็ระวังเด้อหมากกะโพดน่ะ จังหวะอยู่ระวัง กำลังเกิดเว้ย จักว่ามันซ่อนบ่จัก มันไปบอก มันไปกระซิบ มันมาบ่ได้เด้อ พ่อใหญ่กันลงกงแล้ว เจ้าของมันไปกระซิบแล้ว แล้วจะไปเปิดประตูให้มันอีก กลางคืนไปนอน ไปลูก ไปกินแล้วละออกเด้อลูก กินแล้วละพาแล่นเด้อลูกเด้อ แล่นมาขอเข้าว่าอย่างสิบ่ เก็บให้อีน้อย อัดคลิป เดี๋ยวมาลาวันใดเมื่อคืนนี้แจ้งโคโลไปจาก ตี 4 ปาดที่เข้า นางว่าคันแม่นว่าพ่อลาบ่อยากมาก่อนนั่นเอง ปาดอีหล่าไปเฝ้าแล้วตี 4 เออ คันแม่นว่าอ้าว พ่อลาก็ม่วน ม่วนนะเฮ้ย ม่วนนะเฮ้ย นางว่า เออ นางว่า ฟิวหน้าเวทีมา บ่ มันแบบว่า นักร้องนะ คันเนาะเขาเสียงดีเนาะ ร้องเพลงได้ก็คือว่าม่วนนั่นเอง มันดนตรีเขาใส่มันยาวได๋ เออ มันยาว มันม่วนได้เมื่อคืน บ่แม่นสิมาลวกของปรุงปรุงปรุงเพิ่นสิเปลี่ยนเพลงแล้วกะ ลุงหยองคือบอกว่าแดนเซอร์บ่โอเค เอาเบิ่งรอบก่อนที่ลูกแดนเซอร์ โอ้ย รอบก่อนเฮ้ย เธอก็ฮู้อยู่ว่ามันรายงานแล้วมันก็เมื่อยแต่ว่า แม่นแล้วเนาะ บ่ใช่บ่ จังซี่ล่ะฟังลาวเนาะ โอ้ย จะเป็นเกียร์ไปได้เนาะ เออ เขาบอกเขาแจ้งว่าเกียร์ยังเอ้ย เนี่ย เกียร์ดันอยู่ตีนน่ะ สี่กูเลยก็ดีอยู่ดัน มันบ่ค่อยเปื่อย คันกับกูมียาให้กินอยู่เว้ย มีจับ เปื่อย ครับ จับ อยากอยู่ให้กินกันจับ เอ้ย จุกให้นางกินแน่ นี่ยังบักลายมัน อยากกินแซ่บๆหน่อยดิ ฝนสิมาอีกแล้ว กินหยังก็แซ่บหวานรวย ฝนจะมา อันนี้นะ แล้ว กินข้าวในยามมื้อเช้าพี่น้องเอ้ย นั่งว่าสิอดกินให้มันได้ห้าหกคำนั่น เหนียวตุ้ยตุ้ย เนื้อมันก็หนักลง กินข้าวบ่ได้ กระสูบเศร้าเฮาล้ม เอาวิตามินเข้าลูก ขอเชื่อวิตามินเขา คิดว่าน่าจะยาบำรุง อันเซ็กซี่กระผากมาหายกับบำรุง เดี๋ยวเอามาจ่าย แว่นเข้าไปยังก็ละ เก่าวิตามินเดี๋ยวกิน เอามาในกระดาน หรือว่าเจ้าอย่าเอามาซื้อไก่เขาจะ อากาศน่ะมันเป็น มัน 3-4 มื้อมานี่มันเป็นคือเฮาไข้บ่ส่วง คือมันบ่ขาดนี่ แบบว่ายามแลงนี่บ่ได้อาบน้ำนะ ตื่นน้ำน่ะหนาวเยือกเยือก อาบน้ำตอนเที่ยงนี่ก็ยังหนาว แล้วมันเป็นคนคิงลุกยากยากเนาะ เฮ็ดอยู่สวนนั้น หรือว่าเฮ็ดด้วยกัน ตั้งแต่ไปขึ้นสัมภาษณ์ ก่อนน่ะก็เฮ็ดเด้ เฮาก็เสียเคราะห์ยังรับโชค ค่อยกัน 3 ปี มีแต่สิสูดควันกอง คันยังบ่ดีขึ้น ที่แม่ว่าเมื่อบ้านมันคือมันเฮ็ดไม่ลอย ให้พระสูดควันกอง 3 มื้อ 3 คืน คันว่าอยากได้บุญนำนะ ให้เซาเด้อค่ะ ขอร้อง มันสิไปให้บุญให้บ่ได้เด้อจ้า นี่ไก่เฮาสั่งเนี่ย 15 เออ 12 โตนะ อันนี้ก็ประมาณ 10 กว่าโต ยังสองโตที่มันจับบ่ได้นะ ที่ใหญ่แน่ พอขายเนาะ หากเป็นไก่แม่แจ้ อันนี้มันหมดใหญ่แล้วมันขายอยู่แล้ว ฮะ ดูดีๆ อย่าตัวแตก ดูจนโต๊ดแตก ไปใช่ไหม จุ๊บโต๊ดแตก รายการกินน่ะยังมีอีก เบาเอื้อว่าพี่น้อง มียำสลัดตอนแรก มียำ ตกลงเราได้ให้เบาไอ้ตูนน่ะ ได้ บังคับให้เราลงมา ฮอดเดิกพุ่นนะ ที่หนึ่งที่สองพุ่นนะ โอ้ ไปยังเดิก เจ้าภาษียาก จะคือสิกระเดาะแท้ อีน้อยมาเมื่อ อยู่ยังเดิก เบียร์นี่กินสองมื้อละแก๊สหนึ่งน่ะบ่เบิด มื้อคืนนี่คิดว่า อยู่กินเบียร์มัน กินก็กิน เพราะว่าก็คือว่าบ่ได้เฮิง ตัวลูกเอาเต่ามา ไปลองปองแปง คือบอกเขามา คือบ่ชวนหมากบิน โอ้ หมากบินไปเฮ็ดเสียงบ่ เป็นต้องบรรเทา ตาพอมัน เอาพอมันเป็นมันบัดฮะ โอ้ย นางถามว่าสิขึ้นมานวดให้อยู่ใด นางติดใจนวด นางสิเปลี่ยนอาชีพเป็นหมอนวดแล้วไปจัก ให้กับพี่นายส่งอัน นั้น พี่นายได้อภิสาร ส่งมาให้ว่าเจ๊สีคลิปหลุดนะเมื่อวาน หอยออก ไข่หอยออก มันเป็นกางเกงในสีเนื้อเด้อพี่นาย บ่แม่นดอก ข่อยกะบ่ายเบิ่งอยู่ มันกะเข่งติ้งๆอยู่ คือบ่ได้ บ่ ไปแต่มันยานน่ะดิ โอ้ย บ่ ขอบกางเกงในน่ะบ่ได้ยาน มันยังตึงอยู่ โอ้ย อย่าดิโอดึงยาน มันมาเว้าคู่มื้อนี่มันบ่ได้มีอารมณ์ร่วม บ่ มันเบิดยุคแล้วบ่ แล้วเศร้าใส่ลูกใหม่ เศร้าแล้วบ่ เศร้าแล้วบ่ใส่ลูกใหม่ เศร้าแล้ว เศร้าแล้วบ่หลังนี่ มันเขียวหลังนี่ ยังมีอารมณ์เหมือนกันอยู่ เออ เป็นบักเก่า เฮ้ย ว่าแล้วก็สิดื้อพื้น แสดงว่าแล้วบ่ได้ บ่ได้ เวลาเลี้ยวเบิ่งดาวเบิ่งเวลา จ้ำเป็นจ้ำอยู่ เนาะเฮ้ย เจ้าเป็นอยู่น้ำ โอ้ย สิบ่เห็นอีหยังอีนี่ เจ้าก็อยู่ในหน้าเตียงนะ เจ้าบ่ได้เป็นบ่ เวลา อีน้อย หัว เฮ้ย โคลา โคลา ห้าวแบบย่าน โคลา ห้าวแบบย่าน ยามเจ้ามีอารมณ์กับเขาหน้านะ เจ้าบ่ได้กัดเราติ ตกลงมาเด้อจ้า คันจะตกกับคน แหละเนาะ มันก็ย่านเขาฮู้ เอา เออ ฉันเห็นอยู่ตะกี้ นางบ่ได้ใส่เสื้อว่าวิวอีหยัง นางบ่ได้ใส่เสื้อสายเดี่ยว หรือว่ากัดแต่หูบ่ ดึงผมแล้วก็กัดหู บ่มีหยังสักอย่าง มีแต่มากอกใส่กัน มีแต่มากอก บ่มีหยังหรอก มีแต่มากอก มีหยัง เอา น่าจะถือปีนบ่ เฮ้ย นั่งตุ้ย อันนี้ติดปีน ของสปานั่งตุ้ย ผมเป็นประสบการณ์หลาย ฉันก็ว่าอยากกัดคอมันเล่นๆอยู่มันหัก เลย อีนี่ห่านี่เดี๋ยวมันมุดใต้เตียงมันฮู้เบิด มาเว้าตอนเมื่อยนั่นนี่ร่างก็บ่มีอารมณ์ หวยซ้ำ คนหวยบ่ ยามมันบ่ได้อันนั้นน่ะ มันนอนกัน แล้วมันก็คือนอนกับหมู่ซื่อๆอยู่ คือบ่ได้นอนกับผัวนี่ก็บ่ซื่อ อันนี้คันว่าหอนมุกมาแล้วก็สิติดแอร์ ติดทำไม ความคิดอันนี้ ติดสองห้องก็แยกห้องนอนพอดีเลย ใส่เอาแม่สิหมุน เออ ใส่ เยี่ยมมันเบิ่ง เออ ไข่บ่ เจ็บหลัง เจ็บหลัง เพราะฉะนั้นมันฮ้อน มันฮ้อนพี่น้อง ติดแอร์เบาน้ำนี่พี่น้องเอ้ย เพิ่นอยากจู๋จีกัน เพิ่นอยากได้ลูก 9 ปี 10 ปีแล้ว โลด น้องคิวถามอยู่มื้อน่ะว่า อันเจซี โอ้ย บาริโอบ่ อันเจ้าน่ะจู๋จีกันแล้วบ่กับเมียเจ้าน่ะ ไปอยู่น่ะยังถามอยู่ โอ้ย สิเอาเวลาใดมาจู๋จี เมื่อยก็เมื่อยคิวว่ะ เมื่อคืนนี่นะ จังได้เว้า อันกินเค้กมันมี ตัวนั้นก็สิเอา ตัวนี้ก็สิเอา เฮากินแต่แยมเขา มื้อแรกเขาโทรบอกเลย บอกแล้ว เป็นเด็กน้อยที่แบบว่าเว้าคู่ มื้อนี้ก็เฮาก็สิได้นั่งจ่าที่โจ้ยนี่แหละพี่น้องเอ้ย มันเมื่อย สามมื้อสี่มื้อเมื่อย จักอยากว่าแนวใด นอนแอกแป๊กอยู่ มันบอกว่า คนเมื่อยนำข่อย มึงบอกว่าเบิด ทั้งจ่อยทั้งเฒ่านี่เด้พี่น้อง โอ้ย ถ้าแม่นมันไว้ท้องว่างๆเนี่ยมาตำ ต้ม หม้อ ปิ้งไก่ ซอยเม็ด ไป ตามคลิปหน้า มื้อนี้รายการกินเบาเอื้อเพิ่นสิจัดให้จนค่ำ คือเพิ่นว่าจะได้ก็ขอบคุณ ขอบคุณพี่ๆ FC ทุกๆท่านเด้อค่ะ ตามคลิปหน้าพี่น้อง เป็นมืดๆ ใช่แหละ มันเห็นตลอด